จนห้อจำบังซีรีส์ตำนานบอมพอดต่างๆประจำชั้นนำปีป้อนมาพิมุยกองทัพอากาศในประเทศมุยมีนดอมาเพียบคลางคล้าในขนมกาคาเปียได้นะกะหนึ่งคาเปียซ้อนเตเพียบสำหรับกองทัพในระดับใดไอจนห้อจำบังคือเจียยุทธปกรณ์ดอสำคัญบอมพอดสำหรับประเทศในมุยในมุยได้จองคาเปียได้นะทับไตเพียบในได้นะกะระบกลวนปัจจุบันประเภทยนต์ห่อจำบังจำนวนตีแปมบานกำปองอภิวัตอย่างคลังคล้าชุมวยนึ่งอาบทตำเนบกำลังมาสิ้นคลังคล้าก็โดยเจียสมัติพิบบำบังกายพองใดในครึ่งปีปัจจุบันนี้ยนต์ห่อจำบังระบบกรมหุ่นล็อกฮิตมาตินคือเจียยนต์ห่อจำบังได้ประกอบด้วยปัจจัยกับวิจีจืดลื่นจึงเก็บบังอ่ะเชื่อมันต่อตอนนี้ลูกเนี้ยหนึ่งบ้านสกอร์ยนต์ห่อจำบังได้ตำเนบบมพอดจำนวนบาปประจำชั้นปีป้อนมาภัยมวยตายยนต์ห่อจำบังตำเนบตั้งอนุมีระเบิดคลาสมัยเชิงจะสนาจิตมันโตโดยต่อเติมตุ่มนกจัดเช่นมุกเฮในประปอนปัจเจกาเวเชียจงกรอยล้อมมาจูนดาวบีเซ็ตไวเซอร์จำนาตนาตีดับยันห่อจำบ้าง JF ดับรัมปีซันเดอร์หนึ่ง HAL เตจัส JF ดับรัมปีซันเดอร์ជាយន្តហោះចម្បាំងត្រូវបានអភិវឌ្ឍរួមគ្នាដោយចិននិងប៉ាគីស្ថានសម្រាប់ផ្ដល់ឲ្យកងទ័ពប៉ាគីស្ថានជាមួយនឹងយន្តហោះចម្បាំងដំណៃទៀបបច្ចេកវិទ្យាទំនើបរបស់វាអាចពង្រឹងការប្រយុទ្ធការទម្លាក់គ្រាប់បែកនិងការស្ទាក់ចាប់យន្តហោះរបស់សត្រូវ HAL Tejas ជាយន្តហោះរបស់ប៉ាគីស្ថានតាល់ដែលអភិវឌ្ឍដើម្បីជំនួសយន្តហោះប្រភេទចាស់ឈ្មោះថា MiG 21ដែលត្រូវបានប្រើតាំងពីឆ្នាំ1964មក HAL Tejasមានម៉ាស៊ីនមួយមានទម្ងន់ស្រាលនិងមានស្លាបដែលអនុញ្ញាតឲ្យពីលុតបញ្ជាបានយ៉ាងល្អនៅពេលធ្វើចលនាចំណាត់ថ្នាក់ទី9 Sukhoi Su 30 SM យន្តហោះនេះត្រូវបានអភិវឌ្ឍថ្មីជាប្រភេទយន្តហោះនិយមប្រើប្រាស់ច្រើនបំផុតសម្រាប់កងទ័ពអាកាសរុស្ស៊ីដោយវាអាចហោះហើរបានក្នុងល្បឿនរហូតដល់ទៅ2470គីឡូម៉ែត្រនៅក្នុង1ម៉ោងយន្តហោះចម្បាំងនេះគឺជាប្រភេទយន្តហោះចំនួនទី4ដែលត្រូវបានអភិវឌ្ឍទៅជាចំនួនថ្មីគឺចំនួនទី4 Plus ដោយបំពាក់នៅប្រព័ន្ធរ៉ាដាទំនើបប្រព័ន្ធបញ្ជាទំនើបប្រព័ន្ធអាវុធនិងប្រព័ន្ធបច្ចេកវិទ្យាទំនើបផ្សេងៗទៀតណាត់ថ្នាក់ទី8យន្តហោះចម្បាំង Boeing F-15EX F-15EX គឺជាយន្តហោះដែលស្ថិតនៅក្នុងប្រភេទ F-15 Eagle ហើយជាម៉ូដែលថ្មីបំផុតវាមានមុខងារថ្មីថ្មីអាចផ្ទុកទម្ងន់បានច្រើនជាងមុនការហោះហើរមានលក្ខណៈងាយស្រួលជាងមុនដោយមានប្រព័ន្ធ Fly by Wire Controls អមដោយឧបករណ៍ប្រព័ន្ធបញ្ជា Digital ថ្មីយន្តហោះប្រភេទនេះអាចហោះបានដោយល្បឿនរហូតដល់ទៅ 2.5 max ឬប្រហែលជា3087គីឡូម៉ែត្រនៅក្នុង1ម៉ោងវាអាចហោះហើរបានខ្ពស់ជាងមុនរហូតដល់រយៈកម្ពស់ចំនួន 60,000 feet ផងដែរយន្តហោះចម្បាំងដ៏ទំនើបប្រភេទនេះអាចផ្ទុកអាវុធដែលមានទម្ងន់ដល់ទៅ 13,380 គីឡូក្រាមដោយអាចរក្សាល្បឿនហោះហើរបាននៅដដែលចំណាត់ថ្នាក់ទី7យន្តហោះចម្បាំង Eurofighter Typhoon យន្តហោះចម្បាំង Eurofighter Typhoon ជាប្រភេទយន្តហោះចម្បាំងដែលត្រូវបានផលិតដោយក្រុមហ៊ុន Airbus សហការជាមួយនឹង BAE Systems និង Leonardo នៅក្នុងឆ្នាំ1983ហើយធ្វើការហោះហើរសាកល្បងនៅក្នុងឆ្នាំ1994យន្តហោះចម្បាំងប្រភេទនេះត្រូវបានប្រើប្រាស់ដោយប្រទេសមួយចំនួនដូចជាអាល្លឺម៉ង់អង់គ្លេសកាតាកូវេតនិងអ៊ីតាលីវាគឺជាប្រភេទយន្តហោះចម្បាំងចំនួនទី4 Plus ដែលត្រូវបានអភិវឌ្ឍបន្ថែមដោយមានប្រព័ន្ធរ៉ាដាថ្មីទំនើបទំនើបប្រព័ន្ធការពារពីរ៉ាដាជាដើមហើយវាមានសមត្ថភាពប្រយុទ្ធនៅលើអាកាសនិងពីលើអាកាសទៅលើដីផងដែរចំណាត់ថ្នាក់ទី6យន្តហោះចម្បាំង Dassault Rafale Rafale គឺជាយន្តហោះចម្បាំងដែលត្រូវបានផលិតនិងអភិវឌ្ឍដោយក្រុមហ៊ុនបារាំងផ្ទាល់ហើយពាក្យថា Dassault នេះគឺសំដៅទៅលើការប្រយុទ្ធគ្រប់កលៈទេសៈ
วิอันประโยชน์ตัวจมูกนึงจนหอจับบางเส้นเฉียดหนึ่งเวประหากดาวปิเลสมดหนึ่งตะเลิศได้บ้านจังหล่อวิอันดาวตัวนตีจียนหอฉลุบยกแกหนึ่งไอ้บังเปียอาวุธนุ้ยเคลียร์ฟองใดราเฟลบันโจบอมร้าในขนงจู่กองตบอาการบังในขนงชนามปีบอลมวยอินเดียเอซิปนังกาตาเจดามสุดแต่บันติงจนฮอตดอตมเดิมนี้ยกตัวประปรายจำนำถนัดตีแปมเชนจางเอฟซีสามสิบมวยยนฮอตจำบังเอฟซีสามสิบมวยหรือฮากาตาเจสามสิบมวยคือจียนฮอตจำบังจำนำตีแปมได้ตระบันอาภิวัตหลังด้อยจนตอนจีรีรื้อยเก็บปริบทิพย์จนฮอตนี้ตัวหนึ่งจนฮอตจำบังชังตู้เจมาภัยตัวใบจีมีนอันภิบกรามเจมาภัยก็จนฮอตจำบังนี้ในตัวมีนสมัติภิบคลั่งชุมมือหนึ่งถึงมนต์แสงหนึ่งภิบประหารหุ่นดอกบ่อวีแต่อนาคตฉันก็นำปราวจนฮอตจำบังประเพณีในเลื่อนในเวียดักจนฮอตบอกล้วนให้อ่านอย่างจีเยี่ยมโลต่อประเทศเซนเซนทิพย์ผ่องใดจำนวนทนาตีบุญยนต์ห่อจำบัง F ของ Pepe Raptor จียนต์ห่อจำบังจำนวนตีแปมได้เติมบันพลัดหลังโดยกรมหุ้น Lockheed Martin F ของ Pepe Raptor บันโจมบรากองตอบอากาศในขนงชนามปีปอนแปมก่อนต่ายสหรัฐอเมริกชกพลัดวิ่งในขนงชนามปีปอนอมวยเวกือจียนต์ห่อจำบังดับบงเก็บบังมะได้ร่วมบันโจตัดไปใจกับไปชื่อตุ่มเลือดตุ่มเนื้อโดยเชื่อไอ้บังบังกายกาเกย์ปีประปอนราดาบันจังระหนึ่งมีมประปอนราดาตอนคลุ้นผ่องใดจำนวนถนัดที่ใบซูคอย SU 57ตระบันพอเล็ดหลังหนึ่งอภิวัตโดยกรมหุ้นซูคอยระบอรุสี SU 57คือจีจนห้อจำบังได้เล็กทโลจิงกีระบอประเทศรัสเซีย SU 57คือจีจนห้อจำบังระบองเกมอ๋อและตัวบ้านสัญญาทิศในกรุ๊ปรอบสำหรับการไว้ดำไหลในขนงตารางจนห้อจำนวนตีแปงชิตูเตอร์ SU 57แต่งจะเติร์กบ้านเก็บปริบทิพย์ตัวหนึ่ง F 38จำนวนถนัดตีปีจนห้อจำบังชังตู้เจมาภัยเจมาภัยกู้ยืมจนห้อจำบังดอกคลังแข็งระบบประเทศจันกรมหุ่นชังตู้ Aerospace Corporation หาการ CAC บันดาบังหันประเภทจนห้อจำบังนี้ในขนงชนามปีปอนอปรปีกร้อยเปิลตระบันอภิวัตอริยเปิลมาไปชนามยนห้อนี้ตระบันห้อห้าสารบองเจริญดมงในขนงชนามปีปอนอมวยยนห้อจำบังประเภทนี้มีประปอนมาบังกายหายห้อสำกังลังแต่เลือดได้บรรจำบ้ายตระการเพลรถโดยที่ F38B ไว้บ่มีปัญหาคละกร้อยเปิลผลัดก่อยนห้อจำบังเจมาไปในตัวเจยนห้อจำบังจำนวนตีแปมได้มินเอติโพลกลางแผลในเครื่องนกมอนาซีจำนวนถนัดตีมุ้ยยนห้อจำบังล็อกฮิตมาตินF 38 Lightning II สหรัฐอเมริกาบันบังหันยนห้อจำบังจำนวนทำไมบังพอด F 38ในเครื่องชนะปีปอนอแปม F 38เอจียนห้อจำบังได้ปราประปรปอนเป็นจีตมเนื้อกับปันใต้เมียนสมัติพิบจียงจนห้อจำบัง F 38 B F 38 B จียนห้อจำบังได้อ้ายห้อล้างเนื้อเพลย์รถเลยให้อ้ายห้อบรรโชลางกอบานเนื่องจอดจอดได้บรรจำใบตระการเมียนเพลย์รถกอบานสหรัฐอเมริกบานใจลอยยังจานสันทึกสันทามจะเลิกการสลายชีวยนห้อประเภทนี้ F 38ก็ทัดในเครื่องจำนำจนห้อจำบังได้ลุกได้จึงเก็บผ่องได้โปรเตสได้บันปราประจนหอนี้ปัจจุบันมีด้วยจีจับปอนอังเลอิสราเอลออสเตรเลียจะดังกรุ๊ปกรองอาชีวกรรมระบอนเนี่ยในเลือบัตรได้ระบอนเนี่ยกรุ๊ปที่กันไหลกรุ๊ปเปลเวลีจมุ่งหนึ่งการวิธีกรุ๊ปกรองตามระบอนคอมพิวเตอร์แบบทำไมรัฐพอลเลือกปีก้าสมานผู้ยื่นทะเบียนประดานหมกเว้นในรัฐพอลละออกรอบเจ็ดได้เนี่ยมันทรอบมีนโดยการลบบำบัดปัญหารำไรได้กำปองยอมยีขนมอาชีวกรรมระบอบโลกเนี่ยเกี่ยมวยการวิธีกรุบกรองละอ้อได้เกในขนมโปรตีกัมพูชีบายบายกาพรจะล้อมแตงลายให้กับขมิ้นเตี้ยได้แต่เลอเพียบเหมือนชาวบ้านหรอโอ้โห easy accounting software เกี่ยมวยปัจจัยการเชียร์จ้องคราวเกคลาวด์เทคโนโลยีสรุลโนสรุล
รงจำดอนนาทีแต่ตรงมกบีเซตไวเซอร์เนอร์เป้นี่ดำไม่จมร้อนปลายจมนังอาชีวกรรมระบอกลงแน่อ่อยการลางทเวดอง